나 그리고 신문치즈는 하기 전에 여러분들한테 한번 물어볼 게 있어요. 약간 그 진심 흡성대법 뽀뽀 같은 거 있잖아. 그런 거에 약간 거부감을 느끼는 사람들도 있어가지고 이런 거 있잖아. 이런 거 있잖아. 아야, 아야. 그러면은 너무 하지 말고 해가지고 해가지고 아야. 안 되겠다. 그냥 책음으로 가야지. 오빠야. 어때요? 오빠야. 어때? 이거거든. 어때? 이 정도면 괜찮지 않아? 해놓고 이제 뒤에서. 아씨 뭐야! 오빠야. 야 이거 좀 괜히 한 거 같은데? 괜히 한 거 같은데? 오빠야. 아씨. 야 이거 괜히 한 거 같아. 오빠야. 이거 아닌 것 같아. 아야. 언니야 너 추가하죠. 구독해주지 않을래? 아? 구독해줘. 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 구독해줘.